ޔާ ﷲ، ރަޙްމާންވަންތަ ރަޙީމްވަންތަ އިލާހު، އުޑުތަކާ ބިން މިސާލެއްނެތި ހެއްދެވި އިލާހު، އިބަ އިލާހުގެ ހުސްޠާހިރުވަންތަ ކަމާއި. މާތް ތާބިޢީ މުޙައްމަދު ބިން ވާސިޢު އެއްފަހަރަކު މުސްލިމުންނާއެކު ހަނގުރާމައެއްގައި ބައިވެރިވެވަޑައިގެންނެވި. މުސްލިމުންގެ ލަޝްކަރު ޢަދުއްވުންނާ ބައްދަލުވި ވަގުތު މުސްލިމުންނަށް އެބައިމީހުންގެ ޢަދުއްވުންގެ ގިނަކަން ފެނި ބިރުގަތް. އެވަގުތު މުސްލިމުންގެ ލަޝްކަރުގެ ކޮމާންޑަރު ލަޝްކަރުގެ މެދުގައި ހިންގަވަމުން މީސްތަކުންނަށް ހިތްވަރު ދެއްވަމުން ގެންދެވި. ދެން ވަށައިގެން ހޯއްދެވުމަށްފަހު މުޙައްމަދު ބިން ވާސިޢު ކޮބައިތޯ ސުވާލު ކުރެއްވި. އެވަގުތު މީސްތަކުން އެކަލޭގެފާނު އިނގިލިފުޅު އުޑާ ދިމާއަށް އުފުއްލަވައިގެން ދުޢާކުރައްވަން އިންނެވި ވާހަކަ ބުނި. އެވަގުތު މުސްލިމުންގެ ކޮމާންޑަރު ވިދާޅުވި، އޭނާ އެގޮތުގައި ބައިންދާށެވެ. ﷲ ގަންދީ ބުނަމެވެ. ޒުވާން ވަރުގަދަ 1000 ފަހުލަވާނުންގެ 1000 ކަނޑިއަށްވުރެ އޭނާގެ އިނގިލިފުޅު ތިމަން ކަލޭގެފާނުގެ އަރިހުގައި މާ ލޮބުވެތިކަން ބޮޑެވެ. އޭނާ އެގޮތުގައި ދުޢާކުރައްވަން ދޫކޮށްލާށެވެ. އާދެ، ފަހަރުގައި ކަމެއް ޙާޞިލުކުރުމަށްޓަކައި މާއްދީ ގޮތުން އަޅުގަނޑުމެން ވާ އެތައް ތައްޔާރީއަކަށްވުރެ ދުޢާގެ މަންފާ މާ ބޮޑުވެދާނެ. އެހެން ނޫންތޯ؟